Hello， 欢迎大家又嚟到 KTV 睇呢个女超联第四周比赛啦。第四周都有几场大战啊，利物浦会对曼城啦，阿仙奴对车路士伦敦打比啦，曼联对热刺，全部都是前列分子碰头啦。咁啊，今个礼拜咧就打足六场波啊吓，虽然上个礼拜有两队咧就系冇粉踢嘅，先嚟到硬飞路球场，咁啊呢场波咧要个大啲嘅球场啊。望住阿 Sir Kenny Dalglish 嗰个 stand 啊。咁硬飛路咧，咪坐多啲人啦，對手曼城咧吸引到多啲嘅 fans 嘅。利物浦今屆暫時咧呢場波之前未輸過嘅一勝兩和，咁啊和得都有啲唔抵俾人追平噶。咪聽到佢唱緊 You Will Never Walk Alone 啊，同男仔一樣啊。曼城方面，咁啊當然啦，就係風頭等啦。欧联赢波翻翻嚟，留意他哋前面牙买加国脚苏尔啊。啱见到就系佢哋嘅泰莱教练。利物浦照旧穿衫，利物浦照旧着红衫红裤啊。咪蓝衫咧就系曼城。曼城咧上届最后一周就输咗俾车路士，攞唔到联赛冠军，但系咧当然系非常之具备实力嘅。哇！呢个长传一位位上去前面俾个咧，咸比，咸比咧就系不嬲，我好欣赏佢嘅左脚好劲。呢个波咧已经系好细致嘅动作，去到窄角度啊，用左脚戳远处，可惜戳西戳错咗外西，就冇办法弯入龙门。平时佢打左边啊，今日头先咧就走去右边揾食。除了他之外，當然有前面呢位啱頭先介紹的蘇爾啦，布大力雄在女仔的比賽裏邊真的很殺食嘅身形。咦？但利物浦有一個反擊喎，哇！咁樣俾佢遠射先開記錄，好嘢啊！史密斯啊，開心到唔信啊，定係整親啊？呢位加拿大國腳1-0先開記錄。可能是有少少整親啊，所以咧當時就瞓咗喺地下。大家都唔敢喐佢住，可能要揾军医睇睇啦。龙门啦，罗斯一大脚位上去前场啦，咁两个争嘅头锤咧，就大家都解唔到位之后，就俾佢自己带出重围。其实嗰度有成我谂25码以外噶啦。啊，呢下冷战劲喎，史密斯啊，41分钟，波利物浦喺上半场先开纪录，喺硬飞路有个好开始啊。咁啊，即系论实力咧，如果真系争标咧就。曼城啦，车路士就是第一阶段最劲嗰啲球队嚟噶啦，跟住就曼联、阿仙奴、利物浦都想杀入呢、這个即系前四嘅位置啦吓 ，Big Four 啦。而家有个好开始啦，好嗱，见到咸比啊过翻嚟，佢自己熟悉啲嘅左边啦，呀假嘅，都系压落去底线，系咪想传中啊？果然真系弯埋中间，就系咁嘅头锤咪顶到咪搞掂咯！哇吓，软弱无力噶喎，你个头锤1-1，苏尔啊就系上届 WSL 嘅神射手，咁成个传中同埋头锤埋门咧，都系大家都知道你系咁做噶啦，但系你唔好理，横比就系斩到。所以就是顶到，不过呢个波好似佢唔系顶得好硬，所以唔系好发到力睇睇先。都系顶到，压住对手啊！咁啊角度够晒刁转啦。喺呢个波入波之前，较早前咧见到啊呢边啊利物浦嘅十号啊何志就有少少投诉12码嘅，但系冇俾到。好啦，跟住呢个波龙门出咗嚟，咁啊有机会送入空门，中咗一柱啊！所以再揾，斗快揾。利物浦解围先啦，唔好孤寒啊！打得咁快嘅争啲已经梅开二度啦。个龙门咧，见到阿罗斯一出嚟，俾佢一吸吸过，佢好快已经翻身啦，左脚射远处，几靓啊，射得啊！1-1进入补时，有7分钟嘅补时嘅。咁啊，作客对利物浦，如果曼城咧打和，我谂对佢哋嚟讲都有啲唔收货噶吓。暂时喺呢场波之前2-1嘅，好啦，所以又有机会，哇！呢、這个真系炮弹式射门、啊，
保时阶段，结果都是靠他。今天梅开二度，第二个波仲要靓晒。第一个波你话佢头槌唔系好劲，但第二个波呢个波真系炮弹式，有几多女仔可以射到呢个咁嘅力量？嗱，紧嘅后面咧孭住一个嘛，佢知道冇越位，一转身追上去，入咗禁区，右脚就射近处上角。咪对面系咁揈佢噶啦，见到已经，但系都冇办法得到佢身位啊！两球包办，曼城喺落后之下反胜利物浦。2-1咁啊，全取三分咯，因为已经进入补时阶段噶啦，都算赢得唔易噶。曼城就系火力强劲，除咗佢之外，就头先一路讲嘅咸比啦，仲有另一个射手阿科拿啊。好啦，曼城保持不败，利物浦啊输咗今届嘅第一场比赛。另一场大战，伦敦市打比阿仙奴主场对车路士。马仙奴在季初对曼城就打和的，那场波都有些争气波 feel。 今天在主场对着另一劲旅，就是上届冠军车路士。在周中阿仙奴就打一场欧联，输了给拜仁慕尼黑2-5，所以来到这场波他们的阵容上就变动比较多，连了四个位置，队长照旧是10号列图。咁车路士真系好强嘅呢队波吓，同样十号惹人注目，当然系阿詹士啦。咁啊，今届睇翻正选之后，咁啊，原来佢 keep 到一个11场正选啊，最近入到13个波，大家都知道真系有啲女球王 feel。另外隔篱呢个7号嘅拉美利斯咧，都系一个埋门能力好强嘅球员嚟嘅，佢就教头帮帕斯塔。波马斯达咧就系嚟自法国啦吓，亦都系攞个踢嘅时候同教嘅时候都攞过欧联嘅。好啦，呢个斜射位上入咗禁区窄角度射高入，就系拉美利斯啦。好爽嘅，睇车路士咧，佢哋嗰个行军咧真系成队波，嗰个速度系同其他又有啲唔同，又再快啲噶。角球开出嚟，睇睇呢个波咧，背到龙门。啊！咁样俾佢一跳咧，咁样笠死佢，嗱，绝对系有心噶。哇！呢个庆祝动作都排咗好耐。呢个波有心噶，虽然你睇佢咁慢啫。嗱，女仔波有时比男子足球速度系慢啲、慢唔到啲，但系背住龙门咁样踢咧，虽然冇成个倒挂啦，但系都系企喺度挂到一个好高嘅波，从高而落，就系咁样笠死，笠死喺对面门将阿云当舍拿。技术底真系劲啊！呢个拉美利斯，但得开对手又得喎。你记得阿仙奴咧，就系喺上半场一路都系受压嘅吓，短嘅入埋禁区唔跌，咁啊斩远柱，喂呀，多谢波迪摩啊！佢多谢边个？咪多谢十号嘅詹士咯，2-0。啊，詹士呢个波咧，俾得好潇洒啊！但他攞推落咗佢啦，唔跌。他基本上都唔使点望嘅，已经咧系睄到远处睇睇佢动作，唔跌好顺嘅，跟住个手又冇乜动作嘅，唔使点样助跑嘅。一挫远处就俾阿波迪摩亚呢位法国国脚咧2-0。咁啱见到呢个就系前车仔嘅教练啊 ，AC 咁啊教咗成12年，攞咗好多冠军。今年就已经去咗系教美国队国家队噶啦，咁所以亦都当然不时翻嚟就系坐最久啦。我相信亦都睇喺女超联入边好多嘅美国嘅国脚啦。上半场2-0，车路士领先，下半场先见到阿仙奴咧如梦初醒啊！睇睇呢个波喺进攻线左边点做先，一路压落去左边，呢、這个就系科特嚟嘅。看看腳法好好的，吸落窄角度帶返大位，以為都俾人，嘩，射遠處好嘢，追返1-2靚波。暫時都睇今屆金球呢，呢球都係都拍得住，先阿蘇爾曼城嗰球爆緊呢波，仲難度高啲，因為好少見咧咁樣帶返大位射遠處窄角度，因為而
你貼住底線咧，個角度真係好窄嘅。但係佢隻右腳得啦。咁阿仙奴咧，今屆暫時咧打三場比賽就一勝兩和未輸過噶。咁車路士方面咧，就上個禮拜輪空咗，所以就係暫時贏咗兩場，都係全勝紀錄嘅。進入下半場，阿仙奴落緊1-2攻勢咧，亦都係多翻好多噶。逼多罰球啊！入波呢一個波迪摩亞咧，佢防守亦都好硬淨嘅。后面系咁拉住呢个罗素啊，留意下阿仙奴呢个罚球啊，特登斩唔高，原来俾近处第一滴地咁样撞射咧，就系中眉喎，惨啊！迪斯天尼斯啊，呢个后备入替嘅球员啊，咪绝对系夹咗好耐噶啦，嗰个麦计，可惜入射位置咁靓啦，一落地就咁样撞埋去，反应唔切噶龙门。咸顿，但系咧就系撞尾，未能够追成平手，仲系1-2。马仙奴咧下半场呢个时候咧攻势好多噶，今次系沿住右边又试一试啊，又系见到碧斯天尼斯系咁啊，前面走位有冇机会斩俾佢咧？好似睇落都系特别神高神大啲，一路斩唔起。咦？头先又俾人罚球。嚟到下半场嘅时候，车路士踢得比较系硬净好多啊！阿波迪摩亚终于咧都系叫攞一个黄牌。嗱，头先嗰个罚球处理得咁好啦，睇下先头仲有冇呢啲路数啊？哇，今次犯规嗰个好似唔系佢嚟，波迪摩亚。无论如何啦，好，阿仙奴又嚟啦，喺前面第一个跌咗球正好，再俾罚球，哇，啲罚球接二连三，又有黄牌，俾咗系车路士后备入替嗰位高扶拔啊，咪见到系阿罗素咧，系咁成为咗对手侵犯嘅对象啊。啱攞黄牌佢啦，高扶拔。睇呢个罚球系点？喺进攻路线左边斩高波啦，今次头锤蓝衫嘅第一时间撞射，好嘢！龙门救到咸顿，呢波射得几靓噶，第一时间摸起抽射，食得硬啊，都唔易噶。褪后少少就系呢个射波就系罗素啊，今日成日都系佢俾人踢，冇办法啦。咁多攻势啊，先到下半场，但系都冇犯追成平手，结果就主场饮恨啊！车路士帮帕斯打带领球队全胜，今届第三场赢波，紧跟赢2-1咋，够 happy 啦！For sure, it was a tough game, and we were expecting that. Always good to win, you know. 3 points are 3 points. But yeah, I have to say, like, I wish my team could be able to possess more the ball in the second half, especially. I think we did well in the first one. Not good enough in the second one. 走一样，下次要努力啦。好啦，跟住呢场咧就系曼联啦，咪将会对住热刺嘅。两支球队咧喺上年嘅上届啊足总杯咧就决赛碰头噶吓，咁但系嗰场波就一面倒啲，曼联咧系赢热刺4-0噶。里夫运动村啊，今日呢一个咧就系曼联嘅主场，红衫黑裤曼联啦，咪见到穿上浅紫色咧就系热刺啊，咪。足总杯决赛碰头争咁远，今日会唔会报到仇咧？有个 1-2 压落去。左边龙门口噶啦，哇！呢边咧见到系陶老师再施啊，咁样咧系封到呢、这个射波，其实都好大机会啊。托马斯俾阿再施咧系用脚啊救到个波，挨过咗一劫先。咁啊，热刺咧一开段啊作客咧都有一个冷战都唔错噶。咁但系之后咧都系曼联嘅攻势啦。呢波送埋中间。硬嚼一下，好嘢！呢边龙门亦都救到史宾塞，射波就系Clinton 啊，基灵顿射得好快噶，不过咧就稍微正宗啲。曼联咧今届都系睇落都好对板噶。
右边嘅传中波，哇！呢波唔系去头槌啊，系撞射啊，1-0。新加盟嘅泰兰特啊，嘅挪威嘅国脚啊，显示到俾大家睇，佢过到嚟咧就好快可以融入噶啦。右边揿埋中间嘅时候，佢咧个撞射都唔容易啊，对手压住佢啦，右脚。脚面咁样片埋嚟衬对手咧，其实只脚慢少少就俾佢挂到啊，挂网波1-0。咁啊，白礼顿冇咗佢，但系今季咧，白礼顿成绩都仲系唔差噶，哇，好似男子队一样咁劲啊！白礼顿专系做输出嘅，我继续有一次，哇，都好顺喎，比石斩远处头锤又点啊？2-0啦，咪又系佢。一唔入，两球。咁呢个波喺后场啦，推上嚟呢个斜线位都好靓喎。啱啱冇越位啦吓，俾波咧就系阿 Clinton 嚟噶。跟住呢边啊，比石斩远处。2-0，上半场就是遥遥领先了，看看庆祝动作就知道已经有些姊妹情谊了。热刺只是得头段有一次攻势，之后真的被对面按住打，下半场的时候这个球中柱。看到曼联的攻势都挺爽朗的，你看看三腳波，後場、中場、前鋒就起到腳噶啦，入波又係咁。今次係點咧？東尼再分過嚟左邊，戈頓，哎呀，一斬埋中間嘅時候咧，這個波可能係有手球，就係佢啦，短髮一把嘅利維利啊！一斩埋嘅时候，哎呀，左手咧冇收起啊！东尼嘅传中咧就散落佢嘅手度，咁啊唔系俾入咗两球嘅泰兰特去射。俾阿拿铁斯3-0，射得都好果断。拿铁斯唔知道大家有冇谂起以前男仔嗰位名将咧，拿铁斯气啊！嗰位修咸顿噶啦，上届足总杯决赛赢4粒，今日主场又赢起3粒，啊，女仔嘅曼联咧就成为咗热刺嘅黑星啦。曼联嘅教头史坚拿都几满意。Of course, I'm very pleased coming into a new team. Like this team, have made it really easy to me to come into, but.You know, it's about building relationships, and that usually takes a bit of time. But yeah, once I got the first one, I know that there's just more to come. 最紧要搞好关系，佢话佢知道入咗第一球之后有排入噶啦。啊，睇完咧前面几队碰头之后咧，睇睇啲中游啦，水晶宫对白礼顿嘅比赛。水晶宫咧就穿上紫蓝色衫噶啦，咁呢边咧白礼顿咧就先开纪录，完全系对手送礼啊！见到对手门将甩手啊！咁入波就系维拉马拉，吓呢个下半场嘅时候争啲入多一球嘅，哇呢个粒射几靓，但系龙门今次系醒啦，救到水晶宫亦都有机会攀成追翻嘅吓，睇睇10号嘅布兰查德射靓波，对面龙门一样救到阿巴加利啊，结果白礼顿作客赢1-0。跟住爱华顿对韦斯咸咧，两队就难姐难妹啦，因为咧两队咧都系包尾嘅吓，尾二同埋包尾。咁咧西咸咧有个好开始就系撞射得手啊，入波单顿啦。作客环境咧，韦斯咸能够领先都好难得噶啦。之后完全系南三爱华顿嘅攻势，呢个波有撞到人，但系头先话得益去埋，哇一射之下咧，亦都俾韦斯咸嘅门将斯米克系救到。史路即斯嘅射门，咁啊两队都系2-1负噶，喺之前嘅比赛啊，
哦，呢个波省到人、哦，改变方向，咁就追翻一比一啦。罗里嘅传中啊，省到人。咁之后咧，连续几脚嘅射门，芬宁根都过唔到韦斯咸嘅防守，结果双方打成一比一。咁啊，大家都继续包住艇先啦。最后一场波就维拉对李斯特城。咁啊，开波前咧就颁一个纪念嘅纪录俾呢一位八号嘅罗比斯，193系佢喺女超联上阵纪录啊，系啱上一个礼拜对白礼顿创出嘅。咁啊，佢之前系长时间效力阿仙奴噶，上年先转会嚟到阿士东维拉嘅啫。蓝衫就是李斯特城啦，枣红衫就是维拉。维拉同对面都是各赢一场嘅啫，之前。睇睇呢个过头龙门口啦啩，哎呀，四号呢个帕顿咧就嘥咗一个黄金机会，结果双方又打成零比零。咁啊，结果呢个礼拜咧大赢家就是伦敦打比赢波作客嘅车路士啦，赢阿仙奴。曼联大胜热刺啦，咁另外就系曼城喺作客都系赢咗利物浦嘅。另外两场啲互级大战咧就系打和啦，维拉、李斯特城、爱华顿、韦斯咸、白礼顿咧就作客赢咗水晶宫，令到佢哋排名咧都相当唔错嘅。嗱，睇睇个排名啦，而家咧就系打多场啊，其实系车路士、曼联打少场啫。曼城排紧第一，三胜一和十分，车路士、曼联都是全胜嘅，虽然打少场，九分排紧第二三位。另外一队攞九分啊，劲啊，白礼顿啊，令到大家刮目相看嘅。四场波赢咗三场，有六球得失球差。好啦，第四周都呢、這个波都入咗几秒嘅，亦都有靓波啊。好，我哋下星期继续睇女超联，拜拜。